ప్రపంచానికి ఒక ప్రశ్న. బ్రూస్ లీ అంటే మార్షల్ ఆర్ట్స్‌లో వరల్డ్ నంబర్ 1. బ్రూస్ లీ నిజంగా ఎలా చనిపోయాడు? విషప్రయోగం జరిగిందా? నిజమేనా? మార్షల్ ఆర్ట్స్ లెజెండ్ బ్రూస్ లీ మరణం ప్రపంచాన్ని షాక్‌కి గురిచేసింది. అందరూ అనుకున్నట్టుగా విషం పెట్టారని చాలామంది అనుకున్నారు. అదే నిజమని చాలామంది నమ్ముతున్నారు కూడా. కానీ పరిశోధనల్లో తేలిందేందంటే అతిగా నీళ్లు తాగటం వల్లే ఆయన చనిపోయారనేది. రోజుకి 10-12 లీటర్ల నీళ్లు తాగేవాడు. దాంతో బాడీలో సోడియం లెవెల్స్ తగ్గి మెదడు వాపు, సెరిబ్రల్ ఎడిమా వచ్చింది. ఒకటే పాఠం అనేది ఒకటే. నీరు అవసరమే. కానీ మితిమీరితే ప్రమాదం. సో పెద్దలారా, మిత్రులారా, బ్రూస్ లీ జీవితం మనకి చెప్తా ఉంది. ప్రతి మనిషి వర్షాకాలంలో, చలికాలంలో 2-3 లీటర్లు, వేసవికాలంలో 2-5 లీటర్లు వాళ్ళ వాళ్ళ బాడీ శరీరతత్వాన్ని బట్టి తాగాలని తెలియజేసుకుంటూ, మీరు కూడా మీ మీ అభిప్రాయాన్ని కామెంట్ బాక్స్‌లో రాయండి అని తెలియజేస్తూ, నేను గరిడేపల్లి సత్యనారాయణ, న్యూ లక్ష్య ఆర్గనైజేషన్. థ్యాంక్ యూ. వన్ అండ్ ఆల్ పెద్దలారా, మిత్రులారా.